엄마, 감기 같지 않은데 병원 가봐야 되는 거 아니야? 며칠 전 어머니의 전화를 받은 저는 왠지 모를 불안함에 조심스럽게 말씀드렸습니다. 기침이 며칠째 계속되고 머리도 띵한 게 오래가네. 그 말에 심장이 철렁 내려앉았습니다. 사실 어머니는 항상 아프다는 말도 잘 안 하시는 분이세요. 다리가 아프셔도 파스 하나 붙이고 버티시고 목이 칼칼해도 유자차 한 잔으로 넘어가시는 분이죠. 괜찮아. 이 나이쯤 되면 어디 한 군데 안 아픈 데가 어딨어 라며 웃어넘기시던 어머니. 그런데 이번엔 달랐습니다. 목소리에 힘이 없었고 말끝이 흐려졌습니다. 무엇보다도 기침이 너무 길게 간다는 말에 이상함을 느꼈습니다. 병원에 가시라고 강하게 말씀드렸고 며칠 뒤 어머니는 이런 말을 전하셨습니다. 요즘은 단순 감기도 그냥 넘기면 안 된대. 특히 나이 든 사람들은 니파 바이러스 같은 것도 조심해야 한대. 그 말을 들은 순간 저는 등골이 서늘해졌습니다. 니파 바이러스. 어디선가 들은 듯도 하고 낯설기도 한 이름. 인터넷을 뒤져보니 이 바이러스는 그야말로 조용한 살인자였습니다. 1999년 말레이시아에서 처음 확인된 니파 바이러스는 박쥐에게서 시작되어 돼지로 그리고 사람에게 전염된 인수 공통 감염병입니다. 당시 100명 이상이 목숨을 잃었고 그 여파로 수십만 마리의 돼지를 살처분해야 했죠. 시간이 흘러 2023년 인도 케랄라주에서 다시 사망자가 발생했습니다. 그리고 2025년 불과 몇 주 전 또다시 한 소년이 니파 바이러스로 사망하며 도시 전체가 봉쇄되는 일이 벌어졌습니다. 하지만 이 이야기가 단순히 남의 나라 이야기일까요? 아닙니다. 기후가 변하고 세계가 좁아진 지금. 한 지역의 감염병은 언제든 국경을 넘어 퍼질 수 있습니다. 특히 우리나라처럼 수입 과일이 많고 외국인 관광객과 교류가 활발한 사회에선 그 위험이 결코 멀지 않죠. 게다가 이 니파 바이러스는 치명률이 최대 75%에 달하고 백신도 치료제도 없으며 사람 간 전염도 가능하다는 점에서 코로나19보다 더 무서운 잠재력을 가지고 있습니다. 무엇보다도 무서운 건 초기 증상이 감기와 너무도 비슷하다는 점입니다. 기침, 미열, 두통, 근육통, 구토, 기력 저하. 누구나 한 번쯤 겪는 흔한 증상들이죠. 하지만 그 뒤에는 갑작스러운 고열, 혼수 상태, 발작, 뇌염, 그리고 사망으로 이어질 수 있습니다. 니파 바이러스의 전파 경로는 박쥐에서 시작됩니다. 박쥐의 침. 배설물이 묻은 과일이나 야자수줍을 섭취하거나 감염된 사람의 체액, 침, 콧물 등을 통해 전염될 수 있습니다. 그러니 특히 우리 어르신들, 장터에서 파는 열대 과일이나 정체를 알 수 없는 생과일 주스를 드실 때 정말 조심하셔야 합니다. 어머니도 이렇게 말씀하셨습니다. 며느리가 준 망고 주스 마셨는데 괜히 불안해지더라. 예전엔 그냥 맛있게 먹었는데 요즘은 뭘 먹어도 조심해야겠다 싶더라. 그 말이 제 마음을 아프게 했습니다. 우리가 당연하게 누리던 먹거리조차 경계해야 하는 시대가 온 겁니다. 실제로 니파 바이러스를 팬데믹 잠재력이 있는 바이러스로 공식 지정했습니다. 세계보건기구가 그렇게까지 경고하는 이유는 명확합니다. 잠복기에도 전염이 가능하고 감염 속도가 빠르며 백신이 없는 상태. 무엇보다도 고령층의 사망률이 매우 높기 때문입니다. 그럼에도 불구하고 우리는 이 바이러스에 대해 너무 모르고 있습니다. 뉴스에서도 자주 다뤄지지 않고 병원에서도 드물게 언급될 뿐이죠. 그래서 이 영상은 꼭 필요하다고 생각했습니다. 이제는 감기도 그냥 넘기면 안 되는 시대. 조금이라도 이상하다 싶으면 병원에 가는 게 맞습니다. 그게 설령 단순 감기라 하더라도 괜찮겠지 하고 넘기다 놓치는 게 더 무섭습니다. 그렇다면 우리 어르신들이 꼭 기억하셔야 할 니파 예방 생활 수칙 몇 가지를 소개해 드릴게요. 수입 과일은 껍질째 먹지 않기. 반드시 껍질 벗기고 흐르는 물에 깨끗이 씻어 드세요. 상한 과일,
벌레 먹은 과일은 절대 드시지 마세요. 생과일 주스, 특히 해외 원산지 음료는 출처를 확인하고 섭취하세요. 외출 후엔 반드시 손과 얼굴을 깨끗이 씻기. 공공장소에선 KF90 풀마스크 착용하기. 기침, 두통, 미열이 3일 이상 지속되면 병원 내원. 진료 시 혹시 감염병일 수도 있을까 싶어서요 라고 꼭 말씀드리세요. 가정 내 어르신이 계시면 가족들이 먼저 위생에 신경 쓰기. 이 수칙들은 아주 기본적인 것이지만 우리가 실천함으로써 지킬 수 있는 생명은 결코 작지 않습니다. 여러분, 감염병은 누구에게나 올 수 있습니다. 하지만 정보를 알고 준비한 사람은 피해를 줄일 수 있습니다. 우리는 코로나19를 통해 이 사실을 이미 체험했습니다. 마스크 한 장, 손 씻기, 거리두기 같은 단순한 행동이 얼마나 큰 파도를 막아냈는지를 기억하세요. 이번 니파 바이러스도 마찬가지입니다. 정부가 알려주기 전에, 언론이 다루기 전에 우리가 먼저 알고 먼저 실천할 수 있습니다. 이 영상을 보는 여러분 한 분 한 분이 그 시작이 되어주셨으면 좋겠습니다. 혹시 지금 기침이 오래가고 두통이 사라지지 않고 기력이 유난히 떨어진다고 느끼신다면 꼭 가까운 병원에 가보시고 의료진에게 증상을 상세히 말씀해 주세요. 그리고 부모님이나 어르신들이 그런 증상을 말씀하신다면 그냥 좀 쉬세요가 아니라 병원 같이 가요 라고 말해주세요. 그 한마디가 한 사람의 생명을 바꿀 수 있습니다. 이 영상을 통해 단 한 분이라도 도움이 되셨다면, 그리고 주변 분들과 함께 나누고 싶으시다면 좋아요와 구독, 댓글로 응원해주세요. 저는 앞으로도 우리 어르신들의 건강을 위해 실질적이고 따뜻한 정보를 전해드리겠습니다. 봄에서 여름으로 넘어가는 환절기, 감기 하나도 마음 놓고 넘길 수 없는 요즘, 우리 모두가 더 건강하길 진심으로 바랍니다. 감사합니다.